안녕하세요. 캠핑카 조이 루시입니다. 오늘 캠핑카 마스터라는 회사에 나와 있는데요. 지금 보는 그 모델은요, 2018년도 그랜드 스타렉스 뉴 버전입니다. 지금 보는 모델 이름은요, 하이렉스라는 모델인데요. 하나씩 들어가서 조금씩 보여드리도록 하겠습니다. 들어가기 전에요, 일단 보조석 자체를 조금 보여드릴게요. 보조석 자체의 의자가 돌아갈 수 있도록 되어 있습니다. 외부에서 사용할 수 있도록 어닝이 이렇게 장착이 되어 있거든요. 2.6m짜리 어닝이고요. 위에 보면 어닝 라이트가 들어와 있는데요. 이 라이트는 위에 컨트롤 패널이 있기 때문에 컨트롤로 안에서 작동을 해주시면 됩니다. 하이렉스 안에 들어와 있는데요. 지금 보이는 부분은 거실 부분이고요. 식탁 자체가 분리돼서 따로 보관이 가능하도록 되어 있습니다. 제 왼쪽 손 쪽에는요, 주방 부분을 확장한 건데요. 이렇게 열게 되면 냉장고 40L짜리가 들어가 있고요. 그리고 그 옆에는 싱크볼 이렇게 들어가 있어요. 청수랑 오수 탱크 같은 경우에는 합쳐서 60L인데 고객의 요청에 따라서 60L에서 나눠서 이제 설치를 해주신다고 하시네요. 이거 같은 경우에는 차고가 엄청 높아요. 제가 무릎을 꿇고 있지만 한번 이렇게 서보겠습니다. 보이시나요? 지금 제 머리가 안 닿이고 있거든요. 제 머리 위에는 그 조명이 다 들어가 있고요. LED 조명, 그리고 오른쪽 편에 보면 컨트롤 패널, 터치 방식으로 되어 있고요. 그 옆에는 여기 수납이 다 이렇게 되어 있어요. 보이시죠? 한국에서는 스타렉스 사이즈의 그 하이탑 정도의 캠핑카를 볼 수가 없는데요. 이거는 지금 한국에서 처음으로 나온 하이탑인 차고가 높은 캠핑카라고 보시면 됩니다. 그럼 여러분 여기서 궁금해 하시는 점 있으실 거예요. 그럼 어디서 자나요? 어떻게 잘 수 있나요? 라고 하실 텐데요. 제가 앉아있는 부분 자체가요, 침대 부분이고요. 첫 번째 침대. 두 번째 여기 같은 경우에는 뒤에 있는 이 쿠션을 당겨서 여기 거실 부분에 장착을 해주게 되면 위에도 2명, 아래도 2명 잘 수 있는 총 4명이 취침 가능한 캠핑카랍니다. 운전좌석 뒤에 바로 TV가 있고요. TV 뒤에는 또 숨겨져 있는 수납장이 있어요. 지금 뒤로 오게 됐는데요. 뒤에 같은 경우에는 지금 뒤에 백사이드 쪽에 텐트가 쳐져 있습니다. 이 텐트 같은 경우에는요, 대부분 이제 나가시게 되면 뭐 설치를 하는데 불편함을 조금 느끼시는 분들이 계세요. 그래서 트렁크 쪽에 문 쪽에다가 박스가 설치가 되어 있어가지고요. 뒤에 지퍼를 열면 텐트가 나오도록 되어 있어서 수납과 텐트 설치가 편리하게 되어 있습니다. 뒤를 보게 되면요, 캠핑 가시게 되면 또 뒤에 앉아가지고 캠핑도 하고 싶고 하시잖아요. 그래서 테이블 자체가 뒤로 빠지도록 되어 있고요. 수납 공간이 이렇게 쭉 빠질 수 있도록 수납장이 있습니다. 이것도 빼볼게요. 요렇게 빠지고요. 그리고 그 옆에는 이제 외부 샤워기, 야외에서 활동하시다가 외부 샤워기 사용하셔가지고요, 뭐 씻어주시면 되고요. 짠! 대표님이 지금 접어주셨는데요. 보이시죠? 깔끔하게 모든 게 접혀서 안에 들어가 있습니다. 문만 열면 아까처럼 매직이 발생하죠. 짠! 루시예요. 방금 보신 영상이 좋았나요? 좋았다면 좋아요 버튼, 덤점 눌러주시고요. 혹시 궁금한 점이 있다면 아래 코멘트 남겨주세요. 그리고 여기 뜨는 이쁜 얼굴이 있을 겁니다. 여기를 클릭하시게 되면요, 저희 채널로 이동하고요. 가셔가지고 구독 버튼도 까먹지 말고 눌러주시고요. 그리고 밑에 보시게 되면 다른 영상도 뜰 겁니다. 하나씩 체크하셔가지고요, 봐주시고요. 그럼 저희는 다음 영상에서 뵙겠습니다. 그럼 안녕!